แล้วการหมากตาดแก่เพิ่นน่ะ ขึ้นไปฮอดแล้วครับ ตาดแก่ฟันเบิ่งด้วย เหลืองเชื่อมมาจัก แล้วแหละ ผิดนัดกับแม่ค้าเขาแหละ โคโม่มินเด้ เป็นรถไถ ลงมาแล้วเก็บตาดแก่ เริ่มลงเต็มห้วยคือเก่า เนาะ โอ้ย ระวัง เอาขึ้นมาเอาหมากตาลนำ ให้คนบ่าวทองสาเพิ่นมาขึ้นหมากตาลพี่น้องเนาะ ทาง บลัว เมื่อวานนี้ขึ้นเนาะ ขึ้นแล้วก็ทางมีแม่ค้าเพิ่นอยากได้พี่น้องเนาะ ก็เลยพากันมาเอาอีก ลง เนาะ ลง ลง หลังจากที่พากันขึ้นมาแต่นำเข้าเนาะ ก็ขึ้นมาเอาหมากตาล ว้า หลายขนาด โอ้ เนาะ โอ้ ลงมา ไม่ อย่าดอก อย่าดอก เดี๋ยวสิเอาไปดอกซะ อันเมื่อวานนี่ก็ลงบักหลาย ดกขนาดกกนี่ เหลือน้อยแล้วกกนี่ หากะเป็นเด้กกนี่เนาะ ปีกายนี่ก็เป็นเว้ย โอ้โห แน่นใน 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 โอ้ ภาษาอันพวกเซียนเขาก็บอกว่า ถ้าตาตัวนี้ยังส่ำนี้นั่นถือว่ายังอ่อนอยู่ คันตัวเขียวนี่เขามิดเบิดแหละ ถือว่าแก่ เขาก็ว่าตามเขาสิดอก บ่ได้จักดอก เอาตามขึ้น คือเก่าเนาะ ตัวนี้กะ ชุดก่อนนั่นก็ขึ้นรุ่นก่อนนั่นก็ ดกเลยตัวนี้ แถวห้วยเกลื่อนอยู่ มานี่ก็ห้วยอีก แม่นง่าย เต็มห้วยอยู่ กกตัวเขาคืออันนั้นถีบหลายครับ เอามันแก่เบิดเลย นี่คือกันเนี่ย ตัวอันเฮาขึ้นรุ่นก่อนนั่นรถ ว่าแล้ว สุกน้ำก็มี เก็บเอาหมากสุกมันเมือเฮ็ดกะแล่มกิน นี่ก็สิ ได้กินหลาย ได้กินหลายอย่างเท่านั้นแหละ ได้กินหลายอย่าง โอ้ ตัวนั้นแก่มากนะ มึงนี่ ลุก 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 เอ๊ะ มันบ่ได้แก่ได้นะ ดี ดีกิน พอดีจำนี่นะ ดีแซ่บๆ เมือเฮ็ดรุ่นก่อนนั่นต้มหวานกินแซ่บ หน่อยโพดติ โอ้ ยังหลายดีผู้ มันเป็นยังหน่อยเลย เอาเป็นแซงเด้อ เด้อ เด้อ เอ้ย ฝนชะลอเป็นแซงเมือแล้วก็ไป ไป ไป